ปาดติโท สายธารน้ำใจของเอฟซีบ้านศรีวิไล มันยิ่งใหญ่มหาศาล เป้าหมายตอนไปโฮงเฮียนบ้านเกิ้ง จะไปมอบทุนการศึกษาให้กับนักเฮียน นักศึกษา แต่ดันเงินเหลือจนได้มอบเป็นของขวัญให้กับครูบาอาจารย์อยู่ที่โฮงเฮียนบ้านเกิ้ง ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ มีเรื่องราวดีๆ มีเรื่องราวที่น่าภาคภูมิใจ ที่มันเกิดขึ้นแล้วกับหมู่บ้านศรีวิไล เกิดขึ้นมาได้จากการร่วมแฮงร่วมใจกันระหว่างเอฟซีแฟนคลับ บ่ว่าจะอยู่ในไทย บ่ว่าจะอยู่ในลาว บ่ว่าจะอยู่ในต่างประท่งต่างประเทศ ได้ร่วมแฮงร่วมใจกัน จนได้เงินมาหลายหมื่นเติบ ได้เงินไปซื้อหมูกระทะ ได้เงินไปแจกเป็นเงินการศึกษาของเด็กน้อยนักเรียนผู้ละ 500 พุ้นน่ะท่านผู้ชมเอ้ย ให้นักเรียนยังบ่พอ มาเบิ่งหว่างกี้นี่ เอ้า ได้ฮอดครูบาอาจารย์แหมท่านผู้ชม ได้ฮอดแม่ครัว ได้ฮอดผู้มาร่วมกิจกรรม ผู้มาช่วยเหลือเฮ็ดกิจกรรมทั้งหมดทั้งมวล ล้วนแล้วแต่เกิดขึ้นจากความร่วมไม้ร่วมมือของบรรดาเอฟซีแฟนคลับ ทีแรกพ่อภูไปเพิ่นก็ไลฟ์สดได๋ ไลฟ์สดแล้วก็มีซองขาวหลายซองอยู่ได๋ ซองขาวหลายซอง ซองขาวนั่นมีเงินแหน่ บ่มีเงินแหน่ มันบ่ทันครบ พ่อภูก็เลยไลฟ์สด ไลฟ์ไปไลฟ์มา เอฟซีแฟนคลับแบ่งปันน้ำใจร่วมกับธิดาลาว ผู้ละเล็กผู้ละน้อย ผู้ละเล็กผู้ละน้อย ซองขาวจนเต็มหมดทุกซอง เต็มของนักเรียนแล้ว เหลือล้นมาใส่ของครูบาอาจารย์ เหลือล้นจากของครูบาอาจารย์ ให้ทั้งแม่คอกแม่ครัว พานหลอกพานโลงก็คงจะได้คือกันแหละท่านผู้ชมเอ้ย แล้วงานนี้เนาะ งานนี้เป็นสิ่งที่น่าภาคภูมิใจที่พ่อภูศรีวิไลให้เกียรติน้องธิดาลาว และครูบาอาจารย์ก็ให้เกียรติน้องธิดาลาวเป็นคนมอบด้วยตนเอง เพราะว่าหยังวะติ เพราะว่าเป็นเอฟซีของน้องธิดาลาวส่วนใหญ่ที่ช่วยประกอบส่วนโอนผู้ละนิดผู้ละหน่อย ผู้ละเล็กผู้ละน้อย จนว่ามันครบของนักเรียน แล้วก็เหลือมาให้ครูบาอาจารย์ ในครั้งนี้นี่ ศูนย์รวมจิตใจทั้งสองฟากฝั่งแม่น้ำของก็คือน้องธิดาลาวหั่นแหละ น้องธิดาลาวคือปฏิเสธบ่ได้ว่าน้องมีส่วนร่วม ที่เฮ็ดให้งานครั้งนี้สำเร็จเสร็จสิ้นโดยสมบูรณ์ อยากให้ทุกคนไปชมคลิปนี้สาก่อน ขออนุญาตยายอรุณเด้อ ขอเอาคลิปเจ้าเล็กๆ น้อยๆ มาให้เอฟซีแฟนคลับได้เบิ่ง ใผอยากเบิ่งคลิปเต็มให้เข้าไปเบิ่งช่องยูทูบของยายรุ่น ใผอยากเบิ่งคลิปสั้นพร้อมกับเล่าข่าว ก็ให้เข้ามาเบิ่งช่องเจเว้าลาวก็แล้วกัน ไปชมพร้อมๆ กันเลย กล้องของโรงเรียนเรามีไหมฮะ อ๋อ มีอยู่นะ ดูกล้องไลฟ์สดเราด้วยนะครับ คุณยายเพชรนะฮะ ทีนี้เราจะให้น้องธิดาลาวมอบให้ท่าน ผอ. แล้วท่าน ผอ. ถึงจะมอบส่งต่อให้กับลูกๆ ของท่านนะครับ ถือว่าเป็นการจบในการทำกิจกรรมครั้งนี้ครับ ธิดาลาวมอบเลยลูก ดีใจกับคุณครูทุกคน ทุกคนครับ ปรบมือดังๆ ให้เอฟซีบ้านศรีวิไลครับ นะครับ แล้วก็บอกได้เลยนะครับว่าใครที่อยากจะได้มีกิจกรรมดีๆ แบบนี้นะครับ ต้องมาเข้าที่โรงเรียนนี้เลยนะครับ ผู้ใดมีลูกมีหลาน เอามาที่โรงเรียนนี้นะครับ ที่โรงเรียนบ้านเกิ้ง ที่โรงเรียนเกิ้งสามัคคีคุรุราษฎร์เราเนี่ยนะครับ แล้วท่านจะได้เห็นกิจกรรมดีๆ แบบนี้เกิดขึ้นแทบทุกเดือน หรือแทบทุกอาทิตย์นะครับ อ่ะ จะให้ท่าน ผอ. พูดอะไรอีกนิดหนึ่งครับ ค่ะ ในนามนะคะโรงเรียนบ้านเกิ้งนะคะ ก็ในนามคุณนุชธนากรเรานะคะ ที่ได้รับมอบทุนนะคะจากเอฟซีนะคะ บ้านศรีวิไลทุกท่านนะคะ ขอบคุณนะคะ ขอให้บุญกุศลนะคะ ที่ทุกท่านทำกับทางโรงเรียนกับเด็กบุคลากรในครั้งนี้นะคะ ส่งผลให้ทุกท่านนะคะ มีสุขภาพที่แข็งแรงร่ำรวยทุกท่านนะคะ มากด้วยบุญน้ำใจนะคะ ขอให้โชคดีทุกท่านนะคะ มีแต่ความอุดมสมบูรณ์เข้ามาในชีวิตเหมือนที่ท่านมอบให้กับทางโรงเรียนเรา ขอบพระคุณมากค่ะ ขอบคุณทางโรงเรียนแล้วก็ท่าน ผอ. ยังไม่หมดอีกใช่ไหมฮะ อุ้ย แม่ครัว เอ้า ความพิเศษมอบให้กับ เดี๋ยวต้องไปโน่น ต้องเข้ามานี่สิ ไม่ได้ลงกับเพื่อน ไปเข้ากลุ่มสิ มาค่ะ มาค่ะ เข้ากลุ่ม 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 เข้ามาในกลุ่มสิ แม่ครัวครับ ผู้ทำกับข้าวประกอบอาหารให้กับลูกๆได้กินอร่อยทุกวัน นี่นะครับ ทุกซองเขียนว่า FC บ้านศรีวิไลทุกซองนะครับ จาก FC บ้านศรีวิไล แล้วที่เหลือครับ สีตึง ชุดแฟนซีค่ะ ชุดแฟนซีค่ะ ชุดแฟนซีสีตึง ค่ะ ใช่ค่ะ อ๋อ มีนัก เป็นจั่งใด FC แฟนคลับ ได้ชมกันแล้วหรือบ่ ชมกันแล้วพวกเจ้ามีความรู้สึกแนวใด ต่อกิจกรรมนี้ ดีหรือบ่ดี ท่านผู้ชม โฮงเฮียนบ่อนอื่นนี่น้อยนักน้อยหนาจะมีกิจกรรมแบบนี้ แล้วมีกิจกรรมแบบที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 แบบนี้ คือพ่อครูหากามามอบ มอบเก้าอี้ มอบตั่งให้ บ่ฮอดเดือนบ่ มาครั้งนี้ก็มอบทุนการศึกษา ซึ่งโฮงเฮียนแห่งนี้ก็เป็นโฮงเฮียนเก่าแก่ที่แม่เพิ่งได้ศึกษาร่ำเฮียน จนตกทอดมาใส่น้องธิดาลาว ก็ได้มาศึกษาร่ำเฮียน ไปโฮงเฮียนอื่นแล้วก็ยากที่จะแล่นเอกสาร ได้เข้าร่ำเข้าเฮียน มาโฮงเฮียนนี่สัมผัสว่าเป็นโฮงเฮียนอยู่ใกล้บ้านใกล้ซอง เขาเจ้าเปิดโอกาสให้ กฎระเบียบกฎเกณฑ์เขาเจ้าก็หย่อนยานให้เนาะ คันกรณีมาอิงตามกฎระเบียบน้องก็อาจจะบ่ได้เฮียนก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ อันนี้ทั้งเขาเจ้าเมตตากรุณา และผู้นำชุมชนก็มาประคับประคอง มาค้ำประกันเอา ผู้นำเขาเอิ้นว่าหยังเกาะ ผู้นำชุมชนหรือผู้นำของการศึกษาอหย่างจักอย่างแหละ ก็เป็นคนชินเคยกัน ฮักแพงกัน ฮู้จักธิดาลาวดี จึงได้มาร่ำมาเฮียนอยู่บ่อนนี้ ท่านผู้ชมเอ้ย ทั้งร่ำทั้งเฮียน ทั้งเฮ็ดเวียกไปนำ ทั้งขึ้นคอนเสิร์ตไปนำ มื้อขาดมื้อมา เพิ่นก็บ่เว้าบ่ว่าหยัง เพิ่นก็เข้าใจ อยู่ทางประเทศไทยนี่เนาะ ผู้ใดอยู่แวดวงการหมอลำนี่ เพิ่นก็บ่จำกัด เฮียนออนไลน์ก็ได้ เฮียนอยู่เฮือนก็ได้ เขาเจ้าก็ยุยานให้คนที่ทำมาหากินนะ ท่านผู้ชมเอ้ย เห็นครูบาอาจารย์แล้ว เงินส่วนนี้อาจจะบ่มากมายก่ายกอง แต่ว่ามันเป็นสินน้ำใจเนาะ ความตั้งใจของครอบครัวศรีวิไล ของศิลปินตัวน้อยๆคนหนึ่งที่มาจากต่างประเทศ อยากตอบบุญแทนคุณทางโฮงเฮียน ตอบบุญแทนคุณครูบาอาจารย์ ก็ตนเองก็บ่มีกำลัง แต่ว่าตนเองก็มีแต่ พอแต่มีชื่อมีเสียงน้อยหนึ่งนี่เนาะ พอมีเสียงขับเสียงลำ ประคับประคองดึงดูดเอา FC แฟนคลับมาร่วมกัน จนได้ผู้ละเล็กละน้อย มอบให้ทั้งหมู่ครูนักเฮียนแน่ มอบให้ครูบาอาจารย์แน่ ตอนนี้น้องอายุเพียงแต่ 12 ปี ให้ได้ส่ำนี้ คันถ้าน้องโด่งดังอีก 2-3 ปีข้างหน้า หากว่าโด่งดังเปรี้ยงปังกว่านี้ ข้อยเชื่อว่าน้องธิดาลาวคงจะให้หลายกว่านี้เป็นแท้แน่นอน ข้อยขอฟันธงเลย เอา สำหรับคลิปนี้ก็ฝากไว้ก่อนนอน ฝากกดไลค์กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ กะส่งข่าวกันมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ ขอลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี